안녕하세요 이번에는 노래 라이프 고즈온과 흘림장단이 합쳐진 노래에 맞춰서 소울리듬 위주의 안무를 배워보도록 하겠습니다 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 한번 더 해보도록 하겠습니다 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 이번에는 장단에 맞춰서 해볼게요 이제 노래에 맞춰서 동작을 보여드리겠습니다 이번에는 흘림장단과 라이프 고즈온 비트의 합쳐진 노래에 맞춰서 응용 동작을 해보도록 하겠습니다 2, 3, 4, 5, 5, 6, 7, 8 7, 8, 9, 9, 9, 10 8, 9, 11, 12, 12, 12, 13, 13, 13, 13, 14, 13, 14, 14, 16, 14, 16, 16, 14, 27, 16, 17, 14, 18, 14, 14, 17, 16, 17, 20, 16, 17, 16, 16,, 17, 17, 17, 17, 18, 18, 17, 20, 17 다음 영상에서 만나요.